ย่างเข้าไปทางใน พี่น้องมัน โอ้ ต้นบักยาวค่ะพี่น้อง หัวหนึ่ง หัวหนึ่งค่ะพี่น้อง เบิ่งแม่แตงสิเอาขึ้นมาให้เบิ่ง ป๊าดค่ะพี่น้อง สวัสดีค่ะ มื้อนี้แม่แตงก็พาเข้าป่ากวนมันแซงคือเก่าค่ะพี่น้อง เข้ามามื้อใดมื้อใดแม่แตงก็หมาน แม่แตงก็มันค่ะ ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตงบ้านนาแล้ว แม่แตงบ้านนาก็ขอขอบคุณหลายๆ เด้อค่ะเด้อ ที่เป็นกำลังใจแม่แตงเฮ็ดคลิปค่ะ เข้ามาก็มาพ้อเครือบักใหญ่ค่ะพี่น้อง หมากดกอากหลากค่ะพี่น้อง ลักษณะมันแซงก็สิเป็นจั่งซี้ล่ะค่ะพี่น้อง ใบเพิ่นก็สิเป็นจั่งซี้ล่ะ เพิ่นก็สิมีหมากนำนี่ค่ะพี่น้อง นี่ก็หมากเพิ่นค่ะ เป็นหมากนำค่ะ ค่ะ แม่แตงก็สิพากวนเอาเครือนี่ล่ะค่ะ พี่น้อง เข้ามาแม่แตงกะทาง แม่แตงกะเซาตามติ่งไปค่ะพี่น้อง ตามติ่งไปเรื่อยๆ ตามติ่งยาวๆ ไปค่ะ ละก็สิไปลงหัว เซาแล้วก็หาไปตามติ่งจั่งซี้ล่ะค่ะพี่น้อง เบิ่งๆ หัวมันแซงหัวนี่ค่ะพี่น้อง หัวมันแซงหัวนี่ แม่แตงคิดว่าสิบ่แม่นหัวมันแซงดอกค่ะพี่น้อง มันสิเป็นมันนางนอนค่ะพี่น้อง เพราะว่ามันสิไปทางนอนๆ จะเป็นมันนางนอนค่ะ เดี๋ยวแม่แตงสิพากวนเอาเด้อจ้าเด้อ ค่ะ แม่แตงก็สิพากวนเอาจ้า เป็นหัวยาวๆ ค่ะพี่น้อง เป็นหัวยาวๆ เบิ่งค่ะ แม่แตงสิกวนขึ้นมาให้เบิ่ง เขาโบราณเพิ่นเอิ้นว่ามันนางนอนค่ะพี่น้อง มันนางนอน เบิ่งหัวเพิ่นค่ะพี่น้อง แม่แตงสิงัด งัดขึ้นมาให้เบิ่งจ้า นี่เบิ่งค่ะพี่น้อง เบิ่งเพิ่นยังออกลูกลงตรงนี้ค่ะพี่น้อง เบิ่งเป็นหวีเป็นหวี ลูกเพิ่นอยู่ตรงนี้ เบิ่งค่ะ ยังลงหัวตรงนี้อีก เดี๋ยวแม่แตงก็สิกวนเอาค่ะพี่น้อง กวนเอาให้พี่น้องเบิ่ง เบิ่งค่ะ มาลงหัวอยู่ตรงนี้อีกจ้า เบิ่งค่ะพี่น้อง ค่ะ หัวนี่ก็หัวยาวๆ แถวโบราณเพิ่นเอิ้นมันนางนอนค่ะพี่น้อง กินได้คือกันกับมันแซงค่ะ รสชาติก็เป็นคือกันกับมันแซงจ้า น้อง นี่ไปนำกันจ้า ค่ะพี่น้อง แม่แตงกวนเพิ่นขาด แม่แตงสับเพิ่นค่ะพี่น้อง หัวนี้เดี๋ยวแม่แตงก็สิพาตามต่อเอาอีกค่ะ ตามต่อเอาอีกจ้า ตามต่อเอาอีก เบิ่งค่ะ ยังมีต่อเข้าไปอีกค่ะพี่น้อง แม่แตงสิสับติ่งนี่ออกก่อนค่ะ สับติ่งใหญ่ๆ นี่ออกก่อน กวนเอาอีกค่ะพี่น้อง กวนเอาอีก นี่หัวหนึ่งจ้า ตามมาอีกค่ะพี่น้อง ตามมาอีก มันมีอยู่หลายๆ หัวเด้อค่ะพี่น้อง มีอยู่หลายๆ หัว นี่ค่ะ นี่กะแม่น นี่กะแม่น นี่ค่ะพี่น้อง ตัวนี้กะแม่น นี่ นี่กะแม่นค่ะ อยู่เงาไม้เงานี่แหละค่ะพี่น้อง อยู่เงาไม้เงานี่แหละ นี่แม่แตงสับแล้วค่ะพี่น้อง แตงสับแล้ว สับแล้ว สับแล้ว นี่ ก้นเพิ่นค่ะพี่น้อง แม่แตงสับ ก้นเพิ่นขาดจ้า เดี๋ยวแม่แตงกะสิพาตามเอาอีกค่ะ ค่ะ ตามต่อค่ะพี่น้อง ตามต่อ ตามต่อ อีกหัวหนึ่งค่ะ ติ่งลงหัวนี่ตัวนี้แหละค่ะพี่น้อง ติ่งหนึ่งนี่แหละค่ะพี่น้อง นี่ก็ติ่งหนึ่งค่ะ ค่ะพี่น้อง หัวมันอยู่ตรงนี้ค่ะพี่น้อง มันหลายหัวอยู่บ่ค่ะพี่น้อง ออกมาแล้วค่ะ ติ่งไปค่ะ ติ่งไปแล้ว โอ้ย ค่ะพี่น้อง หัวเพิ่นว่าค่ะ ป๊าด เพิ่นค่ะพี่น้อง แม่แตงสับ หัวเพิ่น เพิ่นมานอนอยู่ตรงนี้ค่ะ คาเงาไม้ค่ะพี่น้อง สับเงาไม้ออกก่อนค่ะ เงาไม้ออกก่อนค่ะ หัวนี่ก็พอดี สิลงหัวอยู่ตรงไหนล่ะค่ะพี่น้อง ว้าย นี่แหละค่ะพี่น้อง หัวเพิ่น เห็นแล้ว เห็นแล้ว มันแซงค่ะ หัวเพิ่นเห็นแล้ว เห็นแล้ว เห็นหัวเพิ่นแล้ว ใต้เงาไม้อีหลออะลอ ค่ะ แม่แตงก่นมาเมื่อยแล้วค่ะ มื้อนี้แม่แตงก็สิขอพักกลับบ้านก่อนค่ะพี่น้อง เอาไว้มื้ออื่นสิพามาก่นใหม่เด้อค่ะเด้อ เบิ่งผลงานแม่แตงเข้ามามื้อนี้ค่ะพี่น้อง เข้ามามื้อใดมื้อใดก็ได้เต็มตาทุกมื้อค่ะพี่น้อง ค่ะ ขอลาไปก่อนค่ะ สวัสดีจ้า